అందరికీ నమస్కారం. ఫస్ట్ మధుర శ్రీధర్ గారు ఒక ఎప్పుడు లాభ నష్టాలతో సంబంధం లేకుండా సినిమాని ఒక ప్యాషన్తో చూస్తారు. ఆయన కొత్త కొత్త కాంబినేషన్స్, కొత్త కొత్త సినిమాలు, కొత్త ప్రయోగాలు చేయాలనుకుంటారు. దానికి నేను ఆయన అభినందిస్తున్నాను. నిజంగా ఈ సినిమా పెద్ద హిట్ అయ్యి ఆయనకి మంచి ప్రాఫిట్స్ రావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇక ఎంఎస్ రాజు గారు వెనకండి అన్ని నడిపిస్తున్నారు. వాళ్ళ అబ్బాయి సుమంత్ని పెద్ద స్టార్ అవ్వాలని నేను మనస్ఫూర్తిగా కోరుకుంటాను. అంటే సుమంత్కి వంశీ గారు సినిమాలో యాక్ట్ చేసే అవకాశం రావటం నిజంగా ఎంత తొందరగా తన కెరీర్లో రావడం అదృష్టమని నేను ఫీల్ అవుతున్నాను. ఈ మ్యూజిక్ ఎలాగైతే ఇళయరాజా గారు, పెద్ద వంశీ, మన వంశీ గారి కాంబినేషన్లో వచ్చిన సాంగ్స్ ఎప్పటికీ ఎప్పుడు పెట్టినా అవి నిన్నే కంపోజ్ చేసిన సాంగ్స్లో అనిపిస్తాయి, అంత బాగుంటాయి. ఈ మణిశర్మ గారి కాంబినేషన్లో వచ్చిన ఈ ఆల్బమ్ కూడా అలాగే ఉంటుందని నేను అనుకుంటున్నాను. రవివర్మ చిత్రం ఆ పాట అంత బాగుంది. ఈ లేడీస్ టైలర్ ఫస్ట్ వచ్చినప్పుడు మేము ఎన్నిసార్లు చూసామో మాకే తెలియదు అసలు. అలా పిచ్చి పిచ్చికని చూస్తూ ఉండేవాళ్ళం ఆ సినిమాని. అంటే వంశీ గారి సినిమాలకి, వంశీ గారి షార్ట్ కటింగ్, వంశీ గారి సాంగ్ మేకింగ్, ఆయన డైలాగ్ డెలివరీ, అది వంశీ గారికి సాధ్యం. అది అప్పట్లో అంటే సినిమా ఇండస్ట్రీలో ఉన్న ప్రతి డైరెక్టరు అవ్వాలనుకునే వాళ్ళు అయిన వాళ్ళందరికీ కూడా ఆయనే ఆయనదొక ప్రత్యేక శైలి, దాన్ని ఇష్టపడిన వాళ్ళు ఉండరు. దానికి మణిశర్మ గారు తోడవడం చాలా ఆనందంగాను, చాలా పెద్ద హిట్ అవుతుందని నేను ఖచ్చితంగా నమ్ముతున్నాను. ఈ ఫంక్షన్కి పిలిచినందుకు వచ్చిన టెక్నీషియన్స్ అందరికీ, లిరిసిస్టులకి అందరికీ కూడా, ఈ సినిమాలో పనిచేసిన ప్రతి ఒక్కరికి నా అభినందనలు తెలియజేస్తున్నా. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సార్. సో ఇప్పుడు వేదిక మీదకి మరొకరు పిలవాలని కోరుకుంటున్నామండి. వైజాగ్ సత్యానంద్ గారి కుమారుడు రాఘవేంద్ర గారు కూడా ఇక్కడ ఉన్నారు. అండ్ హీ ప్లేస్ అ వెరీ ఇంపార్టెంట్ రోల్ ఇన్ దిస్ మూవీ. సో ప్లీజ్ రాఘవేంద్ర గారు కూడా శ్రీ వేదిక మీదగా రావాల్సిందిగా కోరుకుంటున్నామండి. వంశీరాజ్ గారు ప్లీజ్ మీరు కూడా వేదిక మీదకి వస్తే బాగుంటుంది. కోయా కిషోర్ గారు కూడా, కోయా కిషోర్ గారు ఎక్కడున్న వేదిక మీదకి రావాలి. అలాగే వంశీ గారు ఇప్పుడు మాట్లాడతారు. కానీ వంశీ గారు మాట్లాడే ముందు వంశీ గారి వీరాభిమాని ఒక చిన్న గిఫ్ట్ తీసుకొని వచ్చారంట. హర్ష గారు, యా, వంశీ గారి కోసం ఒక చిరు కానుక. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియ భామా. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన. ఫెంటాస్టిక్. థ్యాంక్ యూ సో మచ్ హర్ష. దట్ వాస్ రియల్లీ నైస్ హర్ష, గ్రేట్ జాబ్. రైట్, ఇప్పుడు వంశీ గారు మాట్లాడతారు. మణిశర్మ గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నామండి. మణిశర్మ గారు ప్లీజ్. మణిశర్మ గారు, రైట్ సార్. మణిశర్మ గారు. ఓకే, సో ఫైనల్గా సార్ ఎంఎస్ రాజు గారు ఎక్కడున్న స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నాం సార్. స్టేజ్ కంప్లీట్ అవ్వాలి, ఈవెంట్ అయిపోవాలంటే ఎంఎస్ రాజు గారు స్టేజ్ మీదకి రావాల్సిందండి. సార్ ప్లీజ్ కెన్ వీ హ్యావ్ యూ ఆన్ ద డయస్. అండ్ ఆల్సో ఆర్టిస్ట్ రవివర్మ గారు కూడా ఇక్కడ ఉన్నారు. సో రవివర్మ గారు కూడా ప్లీజ్ స్టేజ్ మీదకి వస్తే బాగుంటుంది. ఆల్రైట్, సో ఫైనల్గా మధుర శ్రీధర్ గారు వుడ్ డూ ది ఓట్ ఆఫ్ థ్యాంక్స్. థ్యాంక్స్ అండి అందరికీ, వచ్చిన ఫ్రెండ్స్ అందరికీ. మన ఎస్పెషల్లీ రాఘవేంద్ర, వంశీరాజ్ గారు అండ్ డాక్టర్ కోయా కిషోర్ గారు, సారీ వీ ఫర్గాట్ టు కాల్ యూ ఆన్ టు ద స్టేజ్. రవివర్మ గారు, థ్యాంక్స్ అలాట్. దే హ్యావ్ డన్ ఫెంటాస్టిక్ పెర్ఫార్మెన్స్ అండి. అండ్ ఫ్యూచర్ స్టార్స్ వాళ్ళంతా.
సో థ్యాంక్స్ అలాట్ అండ్ ఎస్పెషల్లీ వైజాగ్ సత్యానంద్ గారు అబ్బాయి రాఘవేంద్ర. సో హీ ప్లేడ్ ఎ ఫెంటాస్టిక్ రోల్ అండి. తను వీళ్ళ నాన్నగారు ఎంతో మందికి నటన నేర్పించారు. సో మన సినిమా ద్వారా హీఈస్ గెటింగ్ ఇన్ టు ద ఇండస్ట్రీ. సో హార్టీ కంగ్రాచులేషన్స్ మ్యాన్ అండ్ థ్యాంక్స్ ఎవ్రీ వన్ అండి. హీఈస్ సో థ్యాంక్ యూ మణిశర్మ గారు, వంశీ గారు. థ్యాంక్స్ అలాట్. థ్యాంక్స్ ఎవ్రీ వన్. So that brings the end of this wonderful event. So Ladies Tailor sequel వస్తుంది. And also sorry and for a fantastic show by J Media Narendra. ప్రతిసారి లాస్ట్కు మర్చిపోతూ ఉంటాం. So thanks a lot brother. Within 24 hours he did this entire planning. So thanks a lot and we should continue this good work brother. Thanks. Yeah. Thank you so much, gentlemen. Thank you so much for wishing the whole team all the very best. Fashion designer, son of Ladies Tailor, coming soon. June 2nd is the date. So ఖచ్చితంగా చూసి ఈ సినిమాని బ్లాక్ బస్టర్ హిట్ చేద్దాం, ఒక మంచి సినిమాని ప్రోత్సహిద్దాం. సో alright, so సన్మానాలు జరుగుతూ ఉంటాయి. But don't forget, June 2nd is the date. Reserve the date for it. Yes. Fashion designer, son of Ladies Tailor. And special thanks to J Media Factory for this wonderful, wonderful event. And Ata Sandeep for some great performances. Thank you so much, Neha Chaudhary. Thank you so much, Ravi. Thank you at so the much. same time, thank you so much for the viewers. Live lo చూస్తున్నటువంటి మా మ్యూజిక్ ఛానల్ TV9, NTV, Vanita ఛానల్ viewers అందరికి కూడాను ధన్యవాదాలు. Thank you so much. And once again, thank you so much for the sponsor of the event, Kalamandir Kalyan గారికి, Kalamandir Groups కి, and branding partners Micromax, F Saloon, GS Media, Viram Soft, GoTelugu.com, and digital partner iDream Media. Fantastic. Thank you so much for all the sponsors. Without you, this event is incomplete.